ކަންކަމާމެދު ރައްޔިތުން އަޅާނުލާ ހުއްޓިގެން ތިބެއްޖެނަމަ، މި ގައުމަކީ ރައީސް ޢަބްދުﷲ ޔާމީންގެ އެކަނި ތަނަކަށް އެމަނިކުފާނު ހައްދަވާނެ ކަމަށް ރައްޔިތުންގެ މަޖިލީހުގެ ހިތަދޫ ދެކުނު ދާއިރާގެ މެމްބަރު ޢަލީ ނިޒާރު ވިދާޅުވެއްޖެ. ރާއްޖެއަށް ކުރެއްވި ދަތުރުފުޅަށްފަހު ކުރެއްވި ޓުވީޓަކާއެކު ގިނަ ބައެއްގެ ފާޑުކިޔުންތައް އަމާޒުވުމުން، ފާޑުކީ ފަރާތްތަކަށް ކޮމަންވެލްތުން ރާއްޖެއަށް ކަނޑައެޅުއްވި ޚާއްޞަ މަންދޫބު ވިލީ މުޓުންގާ ޝުކުރު އަދާކުރައްވައިފި. ދިވެހިން ވިޔަފާރިއަށާ ބޭސްފަރުވާއަށް އާއްމުކޮށް ގޮސްއުޅޭ ބެންކޮކުން ރާއްޖެ ހިމެނޭ ގޮތަށް އެ ގައުމަށް ދަތުރުކުރާ 19 ގައުމަކަށް ނިސްބަތްވާ މީހުންގެ އަތުން ނަގާ އޮން-އެރައިވަލް ވިސާ ފީ ދެގުނަ ބޮޑުކުރަން ނިންމާފައިވާކަން ހާމަކޮށްފި. ގާނޫނީ ވަކީލް އަޙްމަދު ނަޖީބް މަރާލި މައްސަލާގަ މެރުމަށް ހުކުމްކޮށްފައިވާ އަޙްމަދު މުއްރަތު މާފުށީ ޖަލުގަ ދަންޖެހިއްޖެ. ނަމަވެސް މިހާރު މުއްރަތުގެ ހާލު ރަނގަޅުކަމަށް ވަނީ މައުލޫމާތު ލިބިފަ.